정말 미식가분이 정말 미식가세요. 특별한 그 룸에서 저희가 이제 모임이 있어서 식사하는데 최 셰프가 와서 뭐 이거 어떤 소스에 뭐 해서 드셔보십시오. 벌써 이제 보는 시각에서 이미 50% 이상의 맛이 나와요. 여기서 너무 사로잡아서 먹으면 딱히 기대치가 많이 높아져 있으니까 엄청 맛있을 것이다. 분위기를 너무 잡아놓으니까 전부 다 오 이러는데 눈에